말씀은 마태복음 11장 28절로 30절 말씀입니다. 今週私たちにくださる聖書の箇所は、マタイの福音書11章28節から30節です。マタイによる福音書11章28節から30節。Matthew 11, 12 to 30. 28 to 30. 제가 먼저 봉독해 드리겠습니다. 先に拝読いたします. 수고하고 무거운 짐진 자들아 다 내게로 오라. 내가 너희를 쉬게 하리라. 나는 마음이 온유하고 겸손하니 나의 멍에를 메고 내게 배우라. 그리하면 너희 마음이 쉼을 얻으리니 이는 내 멍에는 쉽고 내 짐은 가벼움이니라 하시니라. 아멘. すべて疲れた人、重荷を負っている人は私のところに来なさい。私があなたを休ませてあげます。私は心優しくへり下っているから、あなた方も私のくびきを追って、私から学びなさい。そうすれば魂に安らぎがきます。私のくびきは追いやすく、私の荷は軽いからです。アーメン。 아멘. 예수와 キリスト、私は神の子、すべての問題は終わり。 아멘. アーメン。 우리의 신앙의 고백대로 하나님이 일하실 줄 믿습니다. 私たちの信仰告白通りに神様が働かれることを信じます。 예, 지난 주간 우리 누마즈에서 열린 제15회 일본 랩넌트 대회에 잘 참석하고 왔습니다. 先週の間行われた沼津で行われたレムナント大会、日本レムナント大会に無事に行ってまいりました。 예, 월화수 리더 수련회에는 우리 랩넌트들과 목회자 약 72명이 모였고요. 月曜日から水曜日まではレムナントたちとまた牧会者たち72名が集まりました。 수요일부터 금요일까지는 본 대회로서 전체 약 474명이 모였습니다. また本大会が472人が集まりました。 예, 15차 진행하는 가운데 제일 많은 랩넌트와 사역자들이 모였습니다. 15時まで来ましたけれども、今回一番たくさんの人が集まり、また刺激者が集まったと思います。 예, 장소가 조금 협소함은 있었지만 오히려 그게 더 말씀에 집중할 수 있는 좋은 환경이 되었던 것 같아요. すごくその場所が、ホールがちょっと狭かったんですけれども、その方がやはりみんなでこう集中する時となったと思います。 예, 인도하신 하나님께 감사를 드립니다. 導いてくださった神様に感謝します。 예, 대회를 통해 주신 말씀은 차차 강단에서 함께 조금씩 나누기를 원하고요. その大会でくださった御言葉は、これからそのメッセージを通してまた今後伝えていきたいなと思っています。 오늘 말씀의 제목은 정신 문제입니다. 今日の御言葉の題目は精神問題です。 불신자 상태 6가지 중에 세 번째 말씀을 나누려 합니다. 未信者状態6つの中で3番目のことです。 예. 불신자 상태이기 때문에 우리와는 상관없는 말씀이라 들려질 수도 있겠지만 未信者状態と言いますから、私たちとはなんか関係ないんじゃないかなと思うかもしれませんけれども、 우리도 원래 그 속에 있다 구원받은 거죠. 私たちもその中にあってまた救われたんです。 예. 그래서 우리의 상태가 어떻었는지, 그리고 지금 어떤 문제가 남아 있는지, 또 세상을 어떤 눈으로 봐야 되는지를 깨닫는 시간 되기 원합니다. 私たちにはどんな問題が残っているのか、また世の中はどういう問題に陥れているのか、それを悟る時間となりますように。 날로 정신 문제는 더욱 심각해져 가고 있습니다. 日々精神問題はひどくなっている一方です。 지구가 마치 아주 거대한 정신병동과도 같다라고 얘기합니다. この地球がまるで大きな精神病棟のようだという話があります。 예. 다른 나라들이야 잘 모르겠지만 한국도 3명 중 1명꼴로 정신 질환을 앓고 있다라고 생각하는 사람이 있대요. 他の国はどうかわかりませんけれども、韓国さえも3人に1人は精神の病に陥っているという人がいます。 그래서 3명 중 1명은 나에게 혹시 정신 문제가 있는 거 아니야? 진단을 받아봐야 되나?
이렇게 생각을 한다 그럽니다. 3人に1人は、私なんかこう精神の疾患があるんじゃないかなと思って、病院に行かないといけないんじゃないと思うそうです。 심각한 상태죠. とても深刻な状況です。 일본은 전에 한번 말씀드린 적이 있나요? 조사된 통계된 정신질환 환자만 320만 명이랍니다. 日本は統計に出てくる人だけでも320万人です。 통계 나온 것만 그렇지 안 그런 거는 그 이상 한 3배는 될 것 같아요. 統計に出てくる人だけそのようで、それ以外はどうでしょうか。 정신병원에 입원한 적이 있는 환자 수는요. OECD의 10개국 가운데요. 평균치, 10개국의 평균치보다 4배가 많다 그럽니다. OECD 国家の中で精神病を患って病院に通っていたことがあるという、その統計は平均よりも4倍を超えているそうです。 OECD 10개 국가 중 정신병원 그리고 입원 환자 수가 제일 많아요. OECD 国家の中でその平均を上回っている中で一番、その当の国の中で一番多いということです。 얼마나 심각한지를 알 수 있는 부분이죠. どれほど深刻かそれを見ることができるでしょう。 그래서 다 그 사람들을 다 케어하고 도울 수가 없기 때문에요. 그러니까 집안에 감금돼 있는 환자가 그렇게 많다고 그래요. その人たちを全部収容するそういう病院が足りませんから、家でケアをしているんですね。 예, 정신질환 종류가 참 많더라고요. 精神の病にはいろんな種類がありました。 큰 부류로만 나눠도 20여 개가 되고요. 大きな部分に分けても20個以上です。 그 안에는 3가지에서 10가지의 각기 또 다른 소 항목들이 있습니다. またその精神病、その20以上の精神病の項目の中にも3つ以上が分かれています。 100수십 가지의 정신질환 종류가 있다는 것입니다. それを合わせると100種類以上が及ぶということです。 우리가 뭐 옛날에 그랬잖아요. 조금 문제 있는 사람들 정신병자다 막 이렇게 손가락질하고 그랬는데 昔は、あの人なんか目に見えておかしいなと思ったら、あの人精神病の人だなと言いました。 그래서 정신병과 정신질환을 구분을 해야 됩니다. 精神病と精神の疾患というのは分けなければなりません。 분열증이나 어떤 망각 또는 이 다중인격 같은 것들은 정신병에 속하는 거고요. 精神分裂症、そういうものは精神病に分類されるんです。 그 외에 뭐 우울증이라든가 또 강박관념 또 조급증 이런 것들은 정신질환에 속하는 거죠. だけど何かにすごく執着したり、そういううつ病になったり、それは精神の疾患と言います。 자, 왜 이런 정신질환, 정신문제가 심해져 가는지 오늘 제대로 이유를 발견해야 되겠고요. なぜこのような精神の病がどんどんひどくなっているのか、その理由を発見しなければなりません。 그리고 거기에 대한 해답을 우리는 분명히 가져야 되겠습니다. そしてそこに対する答えを私たちには明らかに持たなければなりません。 자, 본론으로 들어가서요. 本論です。 첫 번째로 이 정신 문제의 시작은 무엇이냐입니다. はじめに、この精神問題の始まりはどこなんでしょうか。 인간에게 있는 모든 문제의 시작은 창세기 3장입니다. 人間にあるすべての問題は創世記3章です。 네, 이 정신 문제 또한 창세기 3장으로부터 시작된 것이죠. この精神問題も創世記3章から始まりました。 어떤 문제였습니까? どんな問題でしょうか。 하나님을 떠난 문제였죠. 神から離れてしまった問 왜 題です。 떠나게 되었습니까? なぜ神から離れたんでしょうか。 불순종하고 자기 중심이 되어 하나님을 떠나게 된 것입니다. 不従順になり、神から離れてしまったことです。 자기 마음대로 하는 것이 자유인 줄 알았어요. 自分のしたい放題することが自由だと思っていました。 자기 마음대로 하면 평안할 줄 알았습니다. また自分がしたい放題したら平安だと思いました。 그러나 영적인 존재인 우리는요. 영이신 하나님과 함께 해야 가장 행복하고 자유롭습니다. だけど霊的な存在である私たちは、誠の神といるときに一番幸せなんです。 하나님의 말씀의 법, 에덴 동산에서 주신 그 말씀의 법 안에 있을 때에 가장 자유로운 존재였었어요. 私たちはその神様の御言葉の中、エデンの園の中にいたときに一番自由な身でした。 창세기 2장 16절 17절 뭐라 그럽니까? 創世記2章16節、何と言っているんでしょうか。 동산에 있는 각종 나무의 실과는 너희가 임의대로 마음대로 해라. 그러나
そのの中央に、そののにあるすべての実はあなたたちは食べてもいいんだよ。 그러나 17절에 선악을 알게 하는 나무의 열매는 먹지 마라. 먹는 날은 반드시 죽는다 그랬어요. だけど善と悪を知る木の実は絶対食べてはならない。それを食べたときはあなたたちは必ず死ぬ。 이 하나님의 말씀, 이 명령이 곧 참된 자유인 것이었습니다. この命令が誠の自由を味わうことでした。 우리를 구속하려 하는 것이 아니에요. 私たちを束縛するためではなかったんです。 그러나 결국 그 말씀을 어기고 오히려 자유가 아닌 운명이 기다리고 있었던 것이죠. 結局その御言葉に背いてしまって、私たちは誠の自由のない運命に陥ってしまったんです。 말씀을 떠나면서 무질서, 혼란이 생기게 된 御 것입니다. 言葉から離れてしまって、無秩序、混乱の中に陥ってしまいました。 예, 영어 단어에 제가 선생님들 앞에서 문자 쓰기 그렇지만 disorder라는 말이 있죠. 私が皆さん英語をよくご存知な方の前で、なんか英語を話すのはちょっともどかしいんですけれども、disorder という言葉が、単語があります。 그게 무질서, 혼란이라는 단어예요. それは無秩序、混乱という意味があるそうです。 예, 디스라는 이 접두어는 거절하다 그런 의미가 있어요. dis というのは断るという意味がありま 예, す。 뭐 한자로는 안일피, 안일부 이런 말을 붙이는 거죠. 否定する、非という漢字を使います。 오더, 명령을 거절하는 것입니다. オーダーは命令を拒否する。 예, 하나님이 주신 명령을 거절한 결과가 무질서, 혼란이 된 것이죠. 神様の命令を拒んだその結果、無秩序、混乱に陥ってしまったんです。 예, 그래서 어떻게 됩니까? それでどのようになったんでしょうか。 창세기 3장 7절에서 13절에 보면 두려워하고 숨고 또 그 책임을 다른 사람에게 전가하게 됩니다. 創世記3章7節に、そのことによって、その責任を、恐れを持って、そしてその責任を他の人に転嫁させる。 두려움이라는 그 자체가 결국 마음 생각이 사로잡힌 거죠. 結局その恐れということ自体が心を奪ってしまったんです。 왜 하나님을 피해 숨습니까? なぜ神様に逃れようと隠れたんでしょうか。 자기가 잘못한 것을 시인하면 되지 왜 또 자꾸 다른 것에 핑계를 대고 이전시킵니까? 自分のその過ちを告白する、素直に告白するのではなく、他の人にそれを転嫁する。 결국 하나님으로부터 떠나게 되고 에덴 동산에서 쫓겨나게 됩니다. 結局神から離れてしまって、エデンの園から追い出されてしまったんです。 그때 하나님이 하신 말씀이 있어요. その時に神様がなさった御言葉があります。 삶의 무거운 짐을 지어주게 되죠. その人生の重荷を負われせるんです。 이제는 하나님과 함께하지 못하기 때문에 인생을 자기 스스로 살아가야 하는 것입니다. もうこれ以上神の霊が共にいることができないので、自分の人生を自分で、自分のその背中に背負っていかなければならな 내 い。 인생을 내가 책임지고 살아야 되는 존재가 됐어요. 私の人生を私が責任を持って追わなければならない人生となったんです。 그전에는 동산에 있는 걸 마음껏 먹으면 됐어요. その以前は、エデンの園にあるすべてを食べてもいいと言ったんです。 그러나 종일 수고하고 땀을 흘려서 나오는 그 밭에 소산으로 먹고 살도록 하셨습니다. だけど、その後からどうでしょうか。自分が汗と血を流して、働いて、それを食べることができるようになったんです。 네, 삶의 무게가 더해진 것이죠. もう人生の重荷を負ってしまいました。 인생의 짐이 더해진 것입니다. 人生の重荷を負ってしまったんです。 무엇을 먹을까 마실까? 何を食べようか、何を飲もうか、 어디에서 편안하게 거주하며 살 것인가? どこで楽に暮らそうか。 이러한 인생의 짐이 더해졌습니다. このように人生の重荷を負わされたんです。 한번 구절 한 구절을 찾아서 함께 보기 원하는데요. 箇所箇所を探しながら見ていきたいと思います。 신명기 28장 65절입니다. 新明記28章25節。 신명기 28장은 축복의 장이에요. それは、新明記28章は祝福の箇所です。 더불어서 저주의 장이기도 합니다. だけど、呪いの箇所でもあります。 예. 하나님의 명령과 법 안에 있을 때에는 참된 축복이 있고
神様の御言葉の中に、命令の中にあるときは誠の祝福を味わうことができる。 그러나 그 하나님의 법, 말씀을 지키지 않고 떠나 있게 되면 저주를 받는다는 거예요. だけどそれから離れてしまったら呪われてしまうという内容です。 그 중에 65절에 뭐라고 써있냐? 65節に何と書いてあるんでしょうか。 그 여러 민족 중에서 내가 평안함을 얻지 못하며 내 발바닥이 쉴 곳도 얻지 못하고 여호와께서 거기서 내 마음을 떨게 하고 눈을 쇠하게 하고 정신을 산란하게 하시리니. これら違法の民の中にあってあなたは休息することもできず、足の裏を休めることもできない。主はそのところであなたの心をおののかせ、目を衰えさせ、精神を弱らせる。 하나님의 말씀을 떠나면 정신이 산란해진대요. 神の御言葉から離れてしまったら、心をおののかせると書いてあります。 말씀은 곧 하나님이십니다. 御言葉、すなわちそれは神です。 하나님을 떠난 자는 정신의 산란함, 문제를 당하게 돼 있는 神 것입니다. 様から離れてしまったら、心が衰え、おののかされ、目を衰えさせ、精神を弱らせると書いてあるんです。 그리고 65절에 또 뭐라고 얘기해요? 네 마음을 떨게 하고 그랬어요. また、心をおののかせと書いてあります。 마음도 생각도 정신도 문제에 직면하게 되는 것입니다. 心も精神も問題にあってしまうんです。 예, 여기서부터 시작된 거예요. ここから始まりました。 창세기 3장 하나님 떠난 문제. 創世記3章、神様から離れた問題。 자, 그렇다면 두 번째로요. 이 정신 문제가 무엇이냐? そしたら二つ目、この精神問題は何でしょうか。 하나님을 떠나서 시작이 됐는데 그게 어떤 것이냐? 神様から離れてしまって始まったんですけれども、それはどんなものでしょうか。 마귀에게 생각과 마음이 눌린 상태가 정신 문제입니다. 悪魔に心を捉えて考えと心が奪われてしまったこと、それが精神問題です。 사도행전 10장 38절도 한번 봅시다. 使徒の働き10章38節。 사도행전 10장 38절. 使徒の働き10章38節です。 하나님이 나사렛 예수에게 성령과 능력을 기름 붓듯 하셨음에 그가 두루 다니시며 선한 일을 행하시고 마귀에게 눌린 모든 사람을 고치셨으니 이는 하나님이 함께 하셨습니다. それはナザレのイエスのことです。神はこの方に聖霊と力を注がれました。このイエスは神が共におられたので、巡り歩いて良い技をなし、また悪魔に制せられているすべてのものを癒されました。 마귀에게 눌려있다 표현을 하고 있어요. 悪魔に制せられていると書いてあります。 생각이, 考えが、 마음이, 心が、 정신이 눌린 精神が 것입니다. すべて制せられ 지금 てい 이 る。 얘기를 베드로가 했거든요. これをペテロがこの本部の内容は言いました。 제대로 현장을 본 것이죠. もう正しくその現場を見たんです。 우리도 이 눈으로 현장을 봐야 돼요. 私たちもその目でこの現場、私たちの現場を見なければなりません。 지금 마귀에게 눌려 있구나. 今、悪魔サタンに制せられているんだな。 생각과 마음이 잡혀 있구나. 考えと心が今、囚われているんだな。 예수님께서 거라사라는 지방에 가셨습니다. イエス様が、 거라사? 그냥 コラサというその地域に行かれました。 마가복음 5장 1절에 있어요. マルコの福音書5章1節にあるんですね。 거기 갔더니 무덤 사이에 웬 귀신 잡힌 자가 귀신 들린 자가 있는 것입니다. ゲラサというところに行きましたけれども、そこには墓場の中に人がいました。 근데 쇠사슬로 묶고 있어요. 몸을. その人は自分の体を鎖によって繋がれています。 근데 얼마나 힘이 장사인지 몇 번이고 그걸 끊고 탈출을 합니다. どれだけ力があるかというと、その鎖をほどいて何回も脱出するんです。 옷도 안 입고 있어요. 服も何も着ていません。 근데 그 지방에 예수님이 딱 가셨는데 마귀가 그 사람이 예수님 앞에 와가지고 엎드리는 겁니다. その地域に行った時に、ゲラサ地域に行った時に、イエスの前にその人はひざまずきました。 예수님이 보자마자 마음속으로 명령하셨다라고 성경이 기록하고 イエス様 있는데 はその人を見た瞬間、心の中で
言いました。 귀신은 그에게서 나와서 떠날지어다 그러셨대요. 悪霊は退かれようと。 그랬더니 예수님 나와 무슨 상관이 있는데 왜 나에게 찾아오십니까? イエス様、あなたは私とどんな関係があって、あなたは私のところに来たんでしょうか？ 네 이름이 뭐냐? あなたの名は何ですか？ 군대입니다. 軍隊です。 제발 여기서 나가지 않게 해달라. レギオンです。私がここから出ないようにしてくださいと。 그랬더니 예수님이 마치 들에 있는 돼지떼에게 저리로 들어가라라고 명령을 하십니다. そしたらその豚の軍隊が、大軍がやってきたので、その中に入りなさいと言いました。 그 돼지가 약 2천여 마리나 되었다 그래요. その豚の大軍は2000匹ほどあったそうです。 그 한 사람에 들려있던 귀신이 2천 마리 귀신이었다는 거죠. その一人の人に、中に取り付いていた悪霊は2000人も及ぶということ。 얼마나 비참합니까? どれほど本当に嘆かわしいでしょうか。 벌거벗은 채로 무덤에 살면서 裸のまんまで、また墓場に住んでいて、 날마다 소리 지르면서 もう日々叫びながら、 쇠사슬로 묶어도 끊고 도망치면서 また鎖につながれてもそれをほどくことができる。 마귀에게 눌린 자. それぐらいサタンに囚われているものでした。 지금 그와 같은 자가 눈에 보이지 않을지라도요. 그와 같은 인생을 사는 자들은 많이 있습니다. 今そのように目に見える人がいなくたとしても、そのように心が病んでいる人がこの世の中にはたくさんいるんです。 오늘 본문 28절에 예수님 말씀하시잖아요. 今日の本部の28節にイエス様はおっしゃいました。 수고하고 무거운 짐진 자들아. すべての重荷を持っている者よ。 얼마나 큰 짐을 지고 있습니까? どれほど大きな重荷を持っているんでしょうか。 이거는요, 우리가 육신적으로 눈으로 보고 판단하는 그런 짐이 아니에요. これは私たちが目に見えるようなその肉体的なそういうものではありません。 네. 대회 기간 내내 저희 와이프는 넷째를 계속 안고 다녔어요. 업고 다니고. 私の妻は大会の時に4番目の子をずっと抱っこしていました。 우리 집사님도 아이가 조금 몸이 안 좋기 때문에 계속 달래며 안고 계셨죠. また、いい羊さんも子供が体調が良くなかったのでずっと抱っこしていました。 무겁잖아요. 重いですね。 가끔 내려놓을 수가 있어요. 時たまこうやって下ろすことはできます。 그거는 무거운 짐이 아니라는 것입니다. だけどそれが重い荷物だ、重荷だということじゃありません。 내 인생에 내려놓을 수 없는 허다한 짐이 있다는 것입니다. 私の人生においてもう下ろすこともできない本当に山積みのような荷物がある。 하나님이 주신 게 아니고 それは神様から来たものではなく、 사단이 준 것이 있어요. サタンがくれたものです。 사탄이 각인 뿌리 체질화 만들어 놓은 게 있다고요. サタンが刻印ね、退出させたものがあるということで 그것이 す。 바로 나, 세상, 성공 중심. それが私、また世の中、そして成功中心ということ 그 です。 속에서 나에게 눌려지는 짐이 있다는 것입니다. その中で押されてしまう、制せられてしまう荷物があるということ、下ろすことができないこと。 그러다 보니까요, 생각이 사로잡힙니다. そうしたら考えが囚われてしまいました。 다른 것에, 복음이 아닌 다른 것에 집착하게 돼요. 福音でない他のものに執着してしまいま 어떻게 した。 하면 잘 먹고 잘 살까? どうしたら本当に、いい暮らしができ 어떻게 るだろう 하면 とか、 성공할까? どうしたら成功できるだろうか、 어떻게 하면 이 세상에서 더 만족하며 살까? この世の中でどうしたらもっと満足して生きることができるんだろうか。 그게 무거운 짐이죠. それが重い重荷です。 로마서 12장 3절에 뭐라 그러냐? ローマ書12章3 3절에 節 마땅히 생각할 그 이상의 생각을 하지 말아라 그랬어요. あなたが考えるべきこと以外には考えないでほしいと。 오직 하나님께서 각 사람에게 나눠주신 믿음의 분량대로 지혜롭게 생각해라. ただ、神様からいただいた信仰の量によって考えなさい。 하나님이 우리에게 주신 믿음의 분량, 그걸 생각하면 돼요. 神様が私たちにくださった信仰のその量によって物事を考えればいいんです。 내가 오늘은 어떻게 하면 하나님이 기뻐하시는 인생을 살 것인가? 今日私は何をしたら神様が喜ばれる人生 내 となるんだろう 믿음의 か。 분량에 맞는 나의 일은 무엇인가? 私の信仰の器にあったその私のことは何なんだろうか。 지금 나에게 주어진 이 현장에서 어떻게 하면 전도 선교를 할 것인가? 私のいる現場でどうしたら伝道と宣教がなされるのか。 그것이 나에게 주신 믿음의 분량에 맞는 생각입니다.
それが私にくださった信仰にあった考え方です。 그러나 마땅히 생각할 것 그것 말고 다른 것을 자꾸 생각하는 거예요. だけどどうでしょうか、私たちは他のことに思いを寄せているんではないでしょうか。 그러니 두렵고 불안해집니다. だから不安に陥ってしまいます。 아담 하와처럼요. アダムとエヴァのように。 때로는 분노가 올라오기도 합니다. 時にはもう怒りが込み上げてきます。 감정이 조절이 안 되기도 합니다. 感情がコントロールできない状態になっ 이 ているんで 아담 す。 하와의 자녀 중에 가인은 살인자였잖아요. アダムとエヴァのその子供の中で、カインは殺人者でした。 이 창세기 4장에 보면 재밌는 표현이 있어요. 創世記4章に見ますと面白い箇所があるんです。 하나님이 가인에게 네 얼굴색이 그렇게 변하면 어찌 됨이뇨. 神様はおっしゃいました、カインに。あなたの顔色はなぜそのように変わったのか。 네가 그렇게 분내는 것이 무엇 때문이냐. あなたがそんなに怒っている理由はなんでなのか。 막 얼굴 울그락불그락 하면서 씩씩거리고 분을 냈다는 거죠. もう顔が真っ赤っかになって、もう怒りを込み上げてしまった。 그래서 결과 어떻게 됩니까? 結果どうなったんでしょうか。 이 충동이 일어나잖아요. 自分の衝動に駆られてしまいます。 그래서 동생 아벨을 죽입니다. そして弟であるアベルを殺してしまうんです。 살인을 저지르기도 하고 殺人をしたり、 어떤 사람은 스스로 목숨을 끊기도 하고 ある人は自ら自分の体を、 이런 自分を自 충동 殺する。 장애가 생기는 것입니다. このような衝動障害が起こるんです。 또 자기 인생 마음대로 안 되니까요. 여러 가지 중독에 빠지기도 해요. 自分の人生自分でできないから、いろんな中毒に陥ってしまうんです。 술을 의지하거나 お金に依存したり、 도박에 빠지거나 ギャンブルに依存す 또는 る、 마약을 의존하기도. 麻薬に依存する。 강박관념이나 공황장애 같은 것도 생기죠. また何かパニック障害に陥ってしまうんです。 이 가인요 그렇게 살인을 저지르고 나서 창세기 4장 13절에 보면 이렇게 표현을 해요. 創世記4章14節にはこのようにカインが言っています。 나의 죄 벌이 너무 무겁습니다. 私の罪の代価が重すぎますと。 자기 죄 지은 것 때문에 강박관념에 사로잡히는 거예요. 自分が罪を犯したことによって本当にそのような恐怖に現れている。 하나님이 그것까지도요 용서하셨어요. 神様はそれまでも許してくださいました。 아벨을 죽인 자는 벌이 7배이지만 가인 너를 죽인 자는 벌이 77배가 될 것이다. アベルを殺した罪は7倍であるけれども、あなたを殺した罪は77倍である。 제가 잘못 얘기해서 가인을 죽인 자는 벌을 7배나 받으리라 했습니다. カインを殺した罪は7倍に及ぶと。 그러니까는 죽임 당하지 않도록 보호하시겠다 약속하시는 거죠. あなたが殺されないように私は守ると約束したんです。 네. 그래서 창세기 4장 15절에 이렇게 표현하셔요. 創世記4章15節 가인에게 표를 주셔서 그를 만나는 모든 사람에게서 죽임을 면하게 하시니라. カインに印を与えてくださり、カインの身を守るようにしてくださったんです。 그랬는데도 마음은 강박관념에 사로잡힙니다. だけど、そのことがあったとしても、自分の心は安らいでいません。 공황장애에 시달립니다. パニック障害に陥ってしまいました。 갑자기 막 두려움에 사로잡히기도 もう 하고 急に恐れが生じます。 사람 많은 곳에 혼자 있는 걸 두려워하기도 하고 人が多いところに行けない状態です。 그래서 그 창세기 4장 16절 이하에 보면요. 멀리 도망가 가지고 살다가 애를 하나 낳았어요. 創世記4章16節以降には、カインは、逃げていくんですね。そして子供を一人産みます。 에녹이라는 아들을 낳아요. エノックという、 그래서 애 낳고 거기 거주하면서 성을 높이 쌓습니다. そこに住みながら、もう高いお城を建てます。 그래서 요새처럼 성을 만들고 에녹성이라 이름을 짓고 そしてそこをエノックの城と名前を付けました。 그 안에서 이제 지내게 되는 것이죠. その中で隠れて過ごすんです。 두려워서 恐れが生じたからです。 자기의 죄 벌이 너무 무거워서 自分の罪の代価がもう重すぎて、 정신 문제입니다. それは精神の病。 이것이 성경에서 말하는 정신 문제라는 거죠. これが聖書で言っている精神問題なんです。 예, 그 밖에도 여러 가지 문제가 있어요. この中でもいろんな問題があります。 다 말로 할 수 없을 만큼 많이 있어요. 言葉には表せないぐらいです。 제가 물론 정신과 의사가 아니기 때문에 다
다 이렇게 말을 제가 할 수는 없지만 もちろん私が精神科医ではありませんので、全部それを表現することはできませんけれども、 제가 한 2년간 중독에 대한 공부를 했었잖아요. 私は2年間、中毒に関する勉強をしました。 약물로는요, 정신 문제 절대 치유 안 됩니다. 薬物だけでは絶対精神の病は解決することができません。 약물이라는 것은요, 치료를 하는 것이 아니고 薬物というのは治療をするものではなく、 그 문제가 정신적으로 그냥 더 이상 심해지지 않도록 머물러 있게 하는 정도입니다. それは、その病気が、その精神の病が、もっとエスカレートしないように止めることです。 그러다가 또 한계를 조금 넘어서죠. そしたら、もう少しそこから限界がまた超えたとします。 그러면 더 독한 약을 쓰는 것입니다. もっと強い薬を使うんです。 그렇게 반복되면 어떻게 되는지 そ 아십니까? のように反復したらどうなるでしょうか。 그 약물에 또 사로잡힌 인생이 돼요. その薬物にまた囚われる人生となってしまうんです。 단순히 약에 사로잡히는 게 아니고 単純にその薬だけに囚われる 거기에 んじゃなく、 생각, 마음, 정신이 사로잡히게 되는 것입니다. そこに考えと心と全てが囚われてしまうんです。 그래서 깜빡했다. 약 안 먹었다. 그때부터 불안하고 조급해지고 그래요. 何か薬を飲まなかったらどうしようどうしようと、また不安になっていきます。 약을 수십 알을 매일 먹어요. その薬を毎日何十個も飲みます。 어디 놀러를 못 갑니다. もうどこに行くこともできない。 혹시 약 떨어질까 봐. なぜなら薬がなくなってしまったらダメだから。 그게 정신 문제죠. それが精神の病なんです。 치료가 안 되는 것입니다. 治療ができていません。できません。 세 번째로 어떻게 치유해야 되겠습니까? 3番目にどうしたら癒すことができるでしょうか。 제가 뭐 이거 일반적인 불신자 상태만을 얘기하는 게 아니고요. これは一般的な未信者状態だけを言っているのではありません。 저도요. 구원받고 복음을 깨달았는데도 불구하고 여러 가지 문제가 오더라고요. 私も救われた神様の子供になったにもかかわらずいろんな問題に遭います。 저도 분노 조절 장애에 시달릴 뻔했어요. 私も怒りをコントロールできないそういう障害にあったかもしれません。 시달렸죠, 진짜. あったかもしれません。 일본 와가지고 많이 치유됐어요. でも日本に来てだいぶ良くなりました。 한국에서는요, 운전만 했다 하면 이렇게 막 머리 끝까지 분노가 치어 올라옵니다. 韓国では運転をするだけでももう本当にもう怒りが込み上げてきます。 얼마나 질서들을 안 지키는지. もうどれほど秩序を守らないのか。 막 여러 사고 칠 뻔했어요, 진짜. もう本当にもうそれで事故にも遭いそうになりました。 그리고 이제 여기 사랑하는 제 아내가 있지만 사랑하지만 싸운단 말이에요. 愛する妻がいても愛しているけれども喧嘩はしますね。 집안에 나만 아는 게 없었던 적도 있어요. 本当に家にあるものを壊したりしたこともあります。 그만큼 이제 정신적인 제 안의 강박관념 또는 분노 조절 이런 부분이 약했던 부분이 있었죠. 自分の中のその本当に自分をコントロールできないそういう部分があります。 자, 그럴 때마다 제가 하나님 앞에 엎드렸습니다. その時本当に主にひざまずきました。 지금 내 안에 살아 있는 게 주님이 아니고 나군요. 神様、今の私の中に働いているのは私であって神様ではなかったんですねと。 내 안에 주님을 모셨지만 아직도 내가 주인 노릇하지 주님이 주인 되시지 못했군요. 私の中に主としてあなたを受け入れたにもかかわらず、あなたを主人としたのではなく私が主人だったんですねと。 하나님 앞에 그렇게 엎드려서 부르짖고 기도했었어요. もう本当にそれを思ってひざまずいて祈りました。 막 그 와중에도요, 사탄은 여러 가지로 막 생각을 혼란시킵니다. その中でももうサタンは本当にいろんな考えを持って私を惑わすんですね。 네가 그러고도 하나님 자녀냐? お前がそれでも神の子 네가 供なんか、 그러고도 목사냐? お前がそんな状態で牧師なのか、 네가 그러고도 선교할 수 있겠냐? お前のそんな状態で宣教できるのかと。 네가 그러고도 후대에게 언약 전달한다고 할 수 있겠냐? お前がそんな状態で後代に
契約伝えることなんかできるのかと。 생각을 사로잡고 속이는 겁니다. 考えを持って騙すんです。 자, 어떻게 해결받냐? どのようにして解決されるんでしょうか。 인생의 주인을 바꾸면 돼요. 人生の主人を変えればいいんです。 예수 그리스도가 내 인생의 주인임을 고백하시기 イエ 바랍니다. ス・キリストが私の人生の主人であるということを。 베드로전서 3장 15절에 ペテロ、第一ペテロ3章15節。 너희 마음에 그리스도를 주로 삼아 거룩하게 하고 그랬어요. あなたの中にある主を主人として清らかになりなさい。 그리스도를 주인 삼을 때 거룩하게 되는 것입니다. キリストを主人としたときに清らかになるんです。 자, 주인 대신 그 그리스도께 모든 것을 내어 맡겨야 돼요, 또. キリストである主にすべてを下ろすこと。 오늘 본문에 수고하고 무거운 짐진 자들아 다 내게로 오라 그랬어요. 今日の本文で、すべての重荷を持っている人は私のところに来なさいと言いました。 인생의 주인 대신 주님 앞에 가지고 나아가 내려놔야 됩니다. 人生の主人である主の前にすべてを下ろしていかなければなりません。 베드로전서 アメン 5장 7절에도요. 第一ペテロ5章7節。 너희 염려를 주께 맡겨라. すべての悩みを主に委ねなさい。 그러면 그가 돌보시리라 그랬어요. そうすればすべて神様が担ってくださる。 옛날 성경에는 권고하시리라 그랬거든요. 어려운 말이네. 돌아보고 또 돌보아 준다. 그런 의미예요. 昔の聖書には、それをすべて、見返してくださるという表現でした。 우리를 계속 돌아봐 주시고 私たちを保護してくださり、見返してくださる。 그냥 보는 정도가 아니라 돌보아 주시고 見るだけではなく保護してくださるということ。 우리 염려를 다 주께 맡겨야 됩니다. 私たちの思い煩いをすべて主に委ねなければなりません。 시편 68편 9절에는요. 詩編68編9節。 날마다 우리 짐을 지시는 주라고 표현하고 있어요. 日々私たちの重荷を担ってくださる主よ。 날마다 日々。 날마다 내려놓으세요. だから日々主に下ろしてください。 하루에도 우리는 수많은 걱정을 하잖아요. 私たちは一日の中でもいろんな思い煩いにあります。 예배 때 내려놨지만 집에 갈 땐 도로 싸질러 가지고 가고 礼拝の時にはすべて下ろしたけれども、また家に帰る時はすべてをまた背負っていく。 집에 가면 또 다른 문제에 사로잡히고 家に行ったらまた新しい問題を背負ってい 또 く。 다른 염려 근심에 사로잡히고 また新しい思い煩いに陥っていく。 그래서 날마다 だから 이런 표현을 日 하잖아요. 々、日々ということです。 날마다 우리 짐을 지시는 주 日々私たちの重荷を背負ってくださる主 그분께 よ。 내려놓으시기 바랍니다. その主にすべてを預けてください。 그렇게 되면 오늘 본문의 29절에 참 쉼, 안식을 주신다 그랬어요. そうすれば今日の本部の29節に書いてあるように、誠の平安をくださる。 네. 너희 마음이 쉼을 얻으리라. あなたの魂が安らぎに、そうすればあなたの魂は安らぎが来ますと。 오직 그리스도 안에서만 참된 안식이 있는 것입니다. ただキリストの中に誠の平安があります。 그리고 세 번째로는 감사를 회복하시기 바랍니다. そして3番目は感謝を回復してください。アメン。 우리는 구원받은 하나님 자녀예요. 私たちは救われた神様の子供です。 그것만 감사해도 돼요. それだけ感謝をすればいいんです。 마귀 자녀에서 하나님 자녀로 悪魔の子から神様の子とし 지옥 て、 배경에서 천국 백성으로 地獄の背景から天国の背景として、 저주 재앙 속에 있던 우리가 이제는 그 저주 재앙을 회복시킬 물리칠 존재로 呪い、災いの中から、もうそれを退くものとして、 감사하시기 바랍니다. 感謝してください。 빌립보서 4장 6절 7절에 ピリポ4章 또 감사하면서 기도하라 그랬어요. 6節、感謝を持って祈りなさい。 너희 모든 염려를 주께 맡겨버리라. すべての思い煩いを主に委ねなさい。 갑자기 구절이 이렇게 생각이 안 나죠. 네. 아무것도 염려하지 말고 모든 일에 기도와 간구로 감사함으로 하나님께 아뢰라. 何も思い煩わないで、あなた方はすべてを持って、感謝を持って、主の前に来なさい。 감사하면서 기도하시기 바래요. 感謝しながら祈ることです。 그러면 모든 지각에 뛰어난 하나님의 평강이 너희 마음과 생각을 지키시리라 그랬어요. そしたらすべてを担ってくださり、知ってくださる方が、私たちに誠の平安を与えてくださる。 우리 마음 생각을 하나님이 지켜주시면 끝나는 거죠. 私たちの心と考えを守ってくださるならば、それがすべてなんです。
결론을 맺겠습니다. 結論です。 오늘 본문 29, 30절에 중요한 말씀을 또 하고 있어요. 今日の本部の29節、30節、重要な御言葉があります。 29절에 내게 와서 배우라 그랬습니다. 私から学びなさいという箇所があります。 그러면서요. 나의 멍에를 메라 그랬습니다. そして私のくびきを追いなさい。 아니 수고하고 무거운 짐 갖고 오라 그래놓고 거기다 더 얹어서 나의 멍에를 지어주신대요. なんで、すべての重荷を持ってきなさいと言いながら、くびきを負わせるんでしょうか。 설명하고 있습니다. 30절에 30節に説明しているんです。 내 멍에는 쉽고 내 짐은 가벼움이니라. 私のくびきは追いやすく、私の荷は軽いからです。 주님이 주시는 부담 없는 짐을 지시기 바래요. 主がくださる、主から来る負担のない荷物を、重荷を持ってください。 여러분이 갖고 있는 인생의 짐은 내려놓으시고 皆さんが持っている人生の荷は下ろして、 주님이 주시는 가볍고 쉬운 짐을 지시기 바래요. 主がくださる荷は軽いからです。それを追ってくださいということです。それは何でしょうか。 복음의 증인이 되라는 거예요. 福音の証人となりなさいという 복음의 ことです。 인생을 걸라는 거예요. 福音にすべてをかけなさいということなんです。 거기에 모든 것을 투자하고 맡기라는 것입니다. そこにすべてを投資しなさい。내 任せなさい。 시간도, 私の時間も、 내 인생도, 私の人生も、 내 물질도 私の物質も、 다 하나님께 맡기면 돼요. すべて神様に委ねればいいんです。 그리고 전도자의 인생을 사는 것입니다. そして伝道者の生き方をすればいい 그게 んです。 주님이 주시는 가벼운 짐이에요. それが神様からくださる軽い荷なんで 왜? す。 우리가 なぜで 하는 しょう 게 か。 아니고 하나님이 되게 해주시기 때문에. それは私たちがするのではなく、神様がさせてくださるからです。 교회를 위해 내가 무엇을 충성하며 봉사할까? 私は教会のために何を忠誠するべきなのか。 특히 우리는 일본에 살면서 이 일본 복음화를 위해 우리는 우리 인생을 어떻게 살 것인가? 私たちはこの日本の福音化のために私たちの人生をどのように捧げるべきなのか。 그 가벼운 짐을 지시기 바래요. その軽い荷を負ってください。 마태복음 16장 24절에 マタイの福音書16章23節、24節。 자기 십자가를 지고 나를 따르라 그랬습니다. 自分の十字架を追い、私についてきなさい。 예. 우리는 흔히 그걸 부담으로 여기거든요. その御言葉を私たちは何か重荷として受けます。 그러나 이미 주님이 십자가는 지셨고 だけどすでに主は、その十字架を持って重荷を持たれました。 그 십자가를 지신 주님의 뜻을 쫓아가기만 하면 됩니다. その十字架を追った主に従えばいいんです。 그게 전도자의 인생이에요. それが伝道者の人生です。 여러분 안에 남아있는 정신적인 문제가 있다면 치유받는 한 주간 되시고요. 皆さんの中にある精神の部分、弱い部分があるならば、癒される時間となりますように。アメン。 행여나 주변에 그러한 문제에 시달리는 자가 있다면 そして皆さんの周りにそのような人がいるならば、 복음의 눈으로 보고 그리스도 이름으로 결박하시기 바랍니다. 福音の目で見て、またキリストの皆によって砕いてください。 참된 치유가 있기를 축원드립니다. 誠の癒しがあることを願います。 기도하겠습니다. お祈りします。 우리의 생각과 마음, 정신을 틈타며 사로잡은 모든 흑암조주 어둠의 세력들아, 권세 있는 주 예수 그리스도 이름으로 명하노니 결박을 받고 떠날지어다. 私たちの考えとすべてにおいて及んでいるサタンの勢力、暗闇の勢力はイエス・キリストの皆によって砕かれよ。 하나님, 우리는 하나님의 자녀입니다. 神様、私たちは神様の子供です。 특히 하나님의 짐을 짊어진 전도자들입니다. 特に神様の荷を負っている伝道者です。 복음의 눈으로 세상을 보게 하시고 福音の目で世の中を見ることができますように。 창세기 3장의 근본 문제로 인해 모든 문제가 있음을 알게 하사 創世記3章の根本問題において全ての問題が来たことを知り、 그 모든 문제에 해답 대신 그리스도만 증거하는 인생 되게 하여 주옵소서. その問題から全ての問題が解決したキリストだけを掴むことができますように。 행여나 나에게 또 행여나 우리 가정에 또 우리 이웃에 정신적인 문제가 있는 자들이 있다면 私たちの周りにそういう精神の病を持った者がいるならば、 이번 한 주간
그리스도 이름 부르다 치유받는 주간 되게 하여 주옵소서. イエス・キリストの皆を一週間呼び求めて癒される時間となりますように。 예수 アーメン。 그리스도 이름으로 기도드립니다. イエス・キリストの皆を通してお祈りします。アーメンアーメン。